హలో వీవర్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ గెయిన్ వై. ఈ రోజు మనం సెకండ్ లేయర్ ఆఫ్ రూబిక్ క్యూబ్స్ నేర్చేసుకుందాం. ఎక్కువ టైం వేస్ట్ చేయకుండా నేర్చేసుకుందామా? మరి ఫస్ట్ లేయర్ ఆల్రెడీ ప్రిపేర్ అయిపోయారా, చేశారా? సో ఈ ఛానల్ ఎవరన్నా ఫస్ట్ టైం చూస్తున్నట్లయితే తప్పకుండా లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. ప్లస్ బెల్ నోటిఫికేషన్ క్లిక్ చేయటం మర్చిపోవద్దు. సో దట్ నేను పెట్టే నెక్స్ట్ వీడియోస్ అన్నీ కూడా మీకు నోటిఫికేషన్ వచ్చేస్తాయి. అంతే, సింపుల్. సో ఇంకా ఆలస్యం చేయొద్దు, లెట్స్ స్టార్ట్. సెకండ్ లేయర్ వచ్చేసి మనకు చాలా సింపుల్. ఒక 5 minutes కూడా పట్టదు ఎక్స్ప్లెయిన్ చేయడానికి. ఎందుకంటే ఈ మిడిల్ పార్ట్ ఏదైతే ఉందో అది కాన్స్టెంట్ అని చెప్పాను కదా, అది ఆల్రెడీ మ్యాచ్ అయిపోయి ఉంటుంది. గ్రీన్ ఈ ఫస్ట్ లేయర్ సాల్వ్ చేసినప్పుడే ఇవన్నీ మ్యాచ్ అయిపోయి ఉంటాయి. సో మనకి ఇక్కడ ఒక పాయింట్ మనం గుర్తుపెట్టుకోవాల్సింది ఏంటంటే, దీనికి అపోజిట్ ఈ మిడిల్ క్యూబ్స్ ఎప్పుడు కాన్స్టెంట్ అని చెప్పాను కదా. సో ఈ క్యూబీకి ఆపోజిట్ ఎల్లో కలర్ ఉంటుంది. ఈ కలర్ ఈ క్యూబీ ఇదంతా ఈ లేయర్ ఈ సైడ్ అంతా కూడా ఎల్లో వస్తుంది. అది కామన్. సో మనకు అది తెలిసిన పాయింటే. సో బాటమ్ ఎల్లో వస్తుంది కాబట్టి ఈ సైడ్ క్యూబీస్ మనం ఏదైతే సెట్ చేయాలో ఈ 2 క్యూబీస్ మనం సెట్ చేసుకోవాలి. అంతే. ఈ రెండు మిడిల్ పార్ట్ సేమ్ ఉంటుంది కాబట్టి ఏదైతే మనం సెట్ చేసుకోవాలో అక్కడ ఈ ఎల్లో కలర్ ఉండకుండా చూసుకోవాలి మనం. అదొక్కటే టిప్ దీంట్లో, అదొక్కటే మనం గుర్తుపెట్టుకోవాల్సింది. సో ఇక్కడ ఎల్లో కలర్ ఉంది కదా, ఇది బాటమ్కి వస్తుంది అనమాట. ఇది బాటమ్కి వస్తుంది. ఇది ఇక్కడే, ఈ బాటమ్ రాదు కానీ ఇక్కడే లేయర్లో ఉంటుందన్నమాట. సో ఇదొక్కటి గుర్తుపెట్టుకున్నాం కదా రూలు. ఇప్పుడు స్టార్ట్ చేద్దాం స్టెప్. ఇది సింపుల్ స్టెప్ అండి. 4 మూవ్స్ స్టెప్, ఒకటే స్టెప్ ఉంటుంది దీంట్లో. అదేంటంటే, కింద మనకి బాటమ్ లేయర్లో ఎల్లో కలర్ లేని క్యూబీస్ ఏమున్నాయో చూసుకోవాలి. అంటే ఎడ్జ్ క్యూబీస్. ఈ ఎడ్జ్ క్యూబీస్ ఈ 4లోనే ఉంటుంది గేమ్ అంతా కూడాను. సో ఈ 2 క్యూబీస్ ఏవైతే ఉన్నాయో వీటిల్లో ఎల్లో కలర్ లేదు కదా. సో వీటిలో ఒకటి సెలెక్ట్ చేసుకుందాం. ఫర్ ఎగ్జాంపుల్ గ్రీన్ అండ్ ఆరెంజ్. సో గ్రీన్ని మనం మన ఫేసింగ్ సైడ్ అంటే మన వైపు ఉండే కలర్కి మ్యాచ్ చేసుకుందాం గ్రీన్ కలర్ని. ఇది ఆరెంజ్ ఉంది కదా, ఇది కాదు. సో ఇది బ్లూ, ఇది రెడ్ ఉంది, ఇక్కడ ఉంది గ్రీన్. సో ఇది మ్యాచ్ అయిన తర్వాత దీని బాటమ్ ఏ కలర్ ఉంది? ఆరెంజ్ ఉంది. ఆరెంజ్ రైట్ సైడ్ ఉందా, లెఫ్ట్ సైడ్ ఉందా? లెఫ్ట్ సైడ్ ఉంది. లెఫ్ట్ సైడ్ ఉంది కాబట్టి దీన్ని ఎప్పుడు ఆపోజిట్ డైరెక్షన్లో మార్చుకోవాలంటే రైట్ సైడ్కి మార్చుకోవాలి. సో 1 మూవ్. ఏ కలర్ అయితే ఫిక్స్ చేస్తున్నామో, ఏ క్యూబీ ఏ ప్లేస్లో రావాలని మనం ఫిక్స్ చేస్తున్నామో దాన్ని డౌన్కి మార్చుకోవాలి. 2 మూవ్స్ వేసాం కదా, ఈ 2 మూవ్స్ని రివర్స్ చేసేద్దాం. ఇప్పుడు ఇది బ్యాక్ జరిపేద్దాం, ఇది పైకి జరిపేద్దాం. అప్పుడు ఏమవుతుంది, మనకి పైన లేయర్లో ఒక క్యూబీ మిస్ అవుతుంది. ఇది ఇంకా ఫిక్స్ అవుదండోయ్, ఇది ఫిక్స్ అవ్వదు కానీ పైంది ఒకటి డిస్టర్బ్ అవుతుంది. ఈ పైంది ఎలా ఫిక్స్ చేయాలో నేను మీకు చెప్పాను కదా ఫస్ట్ లేయర్లో. సింపుల్. వైట్ ఎట్ సైడ్ అయితే వైట్ వస్తుందో అటు సైడ్ క్యూబ్ని తిప్పుకోండి. ఈ వైట్ కలర్ని దాన్ని ఏ సైడ్ ఉంటే దాని ఆపోజిట్ సైడ్, ఇటు ఉంటే ఇటు తిప్పండి, ఇటు ఉంటే ఇటు తిప్పండి. ఇటు తిప్పి ఏది ఫిక్స్ చేస్తున్నాం దాన్ని డౌన్కి తిప్పండి. ఇప్పుడు 2 మూవ్స్ తిప్పాం కదా, ఒకటి ఇది కిందకి. సేమ్ మూవ్స్ బ్యాక్ రివర్స్ చేసేయండి. రివర్స్. ఇది ఫిక్స్ అయిపోయిందా? దీంతో పాటు ఇది కూడా ఫిక్స్ అయిపోయింది మనకి. అంతే. ఇది ఒకటే స్టెప్. సెకండ్ లేయర్లో మొత్తానికి ఇది ఒకటే స్టెప్. మీరు గుర్తుపెట్టుకోవాల్సింది ఏంటి, బాటమ్ లేయర్కి వెళ్ళండి. ఇక్కడ ఎల్లో కలర్ లేనిది ఒక దాన్ని పిక్ చేసుకోండి. రెడ్, బ్లూ. ఈ రెడ్ కలర్కి మ్యాచ్ చేయండి. మన ఫేసింగ్ సైడ్ రెడ్ దానికి మ్యాచ్ చేయండి. తర్వాత బ్లూ, బాటమ్ కలర్లో ఏది ఉంది? బ్లూ ఉంది. ఇటు సైడ్ ఉందా, ఇటు సైడ్ ఉందా? ఇటు సైడ్ ఉంది. ఇటు సైడ్ ఉంది కాబట్టి దాన్ని ఆపోజిట్ సైడ్కి తిప్పండి. ఏది ఫిక్స్ చేద్దాం అనుకుంటున్నామో దాన్ని కిందకి జరపండి, కిందకి తిప్పండి. ఆ 2 మూవ్స్ని రివర్స్ చేసేయండి. ఈ బ్లాక్ మిస్ అవుతుంది, దీన్ని ఫిక్స్ చేసేద్దాం. ఇప్పుడు వైట్ ఇటు సైడ్ వచ్చింది కదా, ఆపోజిట్లో తిప్పండి. డౌన్, బ్యాక్ అండ్ బ్యాక్. సింపుల్గా ఉంది కదా, సేమ్ స్టెప్. ఇది ఫిక్స్ అయిపోయింది, దాంతోపాటు ఇది కూడా ఫిక్స్ అయిపోయింది. ఇప్పుడు నెక్స్ట్ మూవ్ ఏంటి? మళ్ళా బాటమ్ సేమ్
ఎప్పుడు కూడా ఇది టాప్ లేయర్గా మనం పెట్టేసుకున్నాం కదా, అది ఫిక్స్. బాటమ్కి వెళ్తే ఎల్లో లేయర్. దీంట్లో ఎల్లో కలర్ లేనిది ఎక్కడుంది? దీంట్లో ఉంది, దీంట్లో ఉంది, దీంట్లో ఉంది, దీంట్లో లేదు. సో బ్లూ ఆల్రెడీ మన ఫేసింగ్ సైడ్కి మ్యాచ్ అయిపోయింది. సో ఇక్కడ ఆరెంజ్ ఉంది. ఆరెంజ్ ఇటు ఉందా, ఇటు ఉందా? ఇటు సైడ్ ఉంది. సో దానికి ఆపోజిట్ సైడ్ తిప్పుకుందాం. ఓకేనా? ఆపోజిట్ సైడ్ తిప్పుకున్న తర్వాత ఏది ఫిక్స్ చేస్తున్నామో దాన్ని కిందకి తిప్పుదాం. 2 మూవ్స్ చేసాం కదా, దాన్ని రివర్స్ చేసేద్దాం. రివర్స్ అండ్ రివర్స్. ఇప్పుడు దీన్ని, ఈ క్యూబీని ఎలా ఫిక్స్ చేయాలి? వైట్ ఎక్కడుంది? ఇక్కడ ఉంది. దీన్ని రివర్స్, దీన్ని ఇటు సైడ్ ఉంది కదా, దాన్ని ఆపోజిట్ సైడ్కి తిప్పామా? ఏది ఫిక్స్ చేద్దాం అనుకున్నామో దాన్ని కిందకి జరిపామా? దాన్నే సేమ్ రివర్స్. ఈ 2 మూవ్స్ని రివర్స్ చేసేద్దాం. 1 2 అయిపోయిందా? ఇప్పుడు ఇది ఫిక్స్ అయిపోయింది, ఈ ప్లేస్లో ఉన్న క్యూబ్స్ కూడా ఫిక్స్ అయిపోయింది. ఇప్పుడు ఇక్కడ ఒక్కటే ఇంకొకటి వస్తే అయిపోతుంది. ఏదది? ఎక్కడుంది అది? ఇదిగో రెడ్ గ్రీన్ ఇక్కడే ఉంది, నేను ఏటో ఎతుకుతున్నాను. సో రెడ్ మ్యాచ్ చేసేద్దాం ఫేసింగ్ సైడ్. సింపుల్గా ఉంది కదా ఈ స్టెప్. మ్యాచ్ చేసిన తర్వాత ఏం చేయాలి ఇప్పుడు మీరు చెప్పండి? గ్రీన్ కలర్ ఇటు ఉంది. సో దీని ఆపోజిట్ తిప్పేసి ఏది ఫిక్స్ చేద్దాం అనుకుంటున్నాం దాన్ని డౌన్ తిప్పి బ్యాక్ అండ్ బ్యాక్. ఒకటి మిస్ అయిపోయింది. ఈ మిస్ అయిన దాన్ని ఏం చేద్దాం? ఇక్కడికి వచ్చింది కదా, ఈ క్యూబీని ఇటు తిప్పేసి డౌన్, బ్యాక్ అండ్ బ్యాక్. ఇది ఫిక్స్ అవుతూ మనకి వచ్చేసింది. సో సింపుల్గా ఉంది కదా. ఇదండి, ఇంత క్లియర్గా అయిపోయింది కదా. చాలా రేర్ కేసులో ఏమవుతుందంటే ఈ క్యూబీ ఇక్కడే ఉంటుంది, కాకపోతే రివర్స్లో ఉంటుంది అనమాట. ఇటు గ్రీన్ ఇటు ఆరెంజ్ ఉంటుంది. ఆ సినారియోలో ఏం చేయాలంటే ఈ క్యూబీని జస్ట్ కిందకి జరుపుకుని, ఓకే, మళ్ళా కిందకి తిప్పి రైట్ అంటే కింద లేయర్లోకి దాన్ని తీసుకుని రావాలి. అప్పుడు కూడా ఇక్కడ ఒక క్యూబ్ మిస్ అవుతుంది. ఆ క్యూబ్ మిస్ అయినప్పుడు దీన్ని ఫిక్స్ చేసేస్తే మళ్ళీ యథావిధిగా ఎక్కడ క్యూబ్ అక్కడికి వచ్చేస్తుంది అనమాట. అది రివర్స్ అయిపోతాయి ఆటోమేటిక్గా. సేమ్ స్టెప్పే, కాకపోతే ఈ క్యూబీని కిందకి ఎలా తెచ్చుకోవాలి? దీన్ని కిందకి జరిపి ఈ కింద లేయర్లోకి వచ్చేసిన తర్వాత రైట్కి కానీ లెఫ్ట్కి కానీ తిప్పేశారంటే అంతే, అది కింద లేయర్లోకి వచ్చేస్తుంది. కాకపోతే ఈ కార్నర్ అనేది, ఈ కార్నర్ క్యూబీ మిస్ అవుతుంది. దాన్ని మళ్ళీ యథావిధిగా చేసినప్పుడు అది కింద లేయర్లోకి వచ్చి ఉంటుంది. కింద లేయర్లోకి వచ్చిన దాన్ని ఎలా ఫిక్స్ చేయాలో మీకు తెలుసు కదా. సేమ్ స్టెప్ అండి. సో సింపుల్, నేర్చుకుంటారు కదా. ఈ వీడియో మీకు నచ్చినట్లయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. బెల్ నోటిఫికేషన్ క్లిక్ చేయటం మర్చిపోవద్దు. మళ్ళీ 3rd లేయర్తో మరిన్ని విషయాలతో మళ్ళీ కలుసుకుందాం. నేను త్వరలోనే 3rd వీడియో కూడా నేను మీకు పెడతాను. తప్పకుండా చూసి నిరంతరం నేర్చుకుంటూ ఉండే దాంట్లో ఉన్న ఆనందం ఇంకా దేంట్లోనూ మనకి కనపడదండి. కావాలంటే ట్రై చేసి చూడండి. బాయ్.